星火飞腾，夜里多温暖，我真找到一生靠倚。星火飞腾，望向天空说，用我一生靠近你。欢迎收看星火飞腾，星火飞腾刚刚过了200集不久，回想在2005年3月12日播出星火飞腾第一集，哇，这么快就差不多4年了。看到这么多嘉宾每星期跟大家很真诚地分享自己的故事，很多深刻的片段我依然历历在目。我由2007年7月加入星火飞腾主持行列开始，不经不觉都超过了年半了。这么久以来，成日都有人问我怎么找到这么多故事，为什么我们会这么努力每个星期向你介绍这些经历信仰之后的真实故事呢？我相信只要你试过经历身边人的改变，你一定都会好像我们这样很乐意继续去做。没错了，好像我们今集的嘉宾 Ben， 他就是透过星火飞腾改变的最佳例子。他自问只是很普通的香港小市民，至少就做义工，还非常关心社会，救灾扶危，死人冧楼，他都会即刻带头用行动回应的。啊，你说这种一等一好人还需不需要信耶稣呢？你进大厦，你没有识我谁？如果人家家有事或者发生事，我很主动地是去敲门口问一下有什么可以帮到你。很少有後生仔好似你咁嘅，咁好人。見到報紙有啲人好慘啊！我試過帶埋我仔啦，買啲禮物去探啲人。陳榮斌阿 Ben 成長喺六七十年代，當時社會最流行講人人為我，我為人人。不过最影响他做好人做好事的，其实是一位慷慨的义舅父。我记得我小的时候，环境不是太好，不是整天是有玩具的。但是我们的义舅父对我相当好，也都带过去买玩具。我一指就指了最高的盒，是一盒很大的战舰，我记得是大和号。问都没问过几钱就买了给我。因為舅父對我咁好，所以我大過咗咧，亦都希望有能力用同樣的心智去幫翻人。我好多愁善感嘅，有時候我睇書啊，睇電視啊，試過睇一啲係一啲真實嘅故事啦，救人嘅書啊，我聽到咧嗰啲眼淚滴落張紙度，嗒嗒聲。好多年前咧有一個電視劇集咧叫做《誓不低頭》，咁佢嘅內容咧係講一個即係好正直嘅人啦，嚇阿鄭少秋飾演嘅，嚇咁俾人陷害啦，咁收尾咧就即係能夠平反啦。咁我最記得咧就係佢個結局，佢同佢仔仔啊，應該係葛俊安嚟。咁啊，去到一個老人中心嚟嘅，去派一啲禮物。哦，嗰陣時我好感動啊！當時嚇我話啊，如果我有咁嘅能力，我一定會即係學翻佢哋啊，同我嘅屋企人去咁做。哦，呢個就係我嘅理想。一份單純嘅熱心。令阿 Ben 在求学时期已经习惯放假宁愿去做义工，直至投身社会，他发现要持之以恒一啲都不容易。当时在公司咧就睇咗一单新闻，就是一个政府，因为我自己本身是一个公务员咁当时见到有一个公务员咧系即系因事故咧系去世，咁我就尝试喺即系同我老板讲啦，发起喺公司做一啲捐献俾佢啦。但係當時咧係有我老闆叫，即係勸我唔好咁做啊，咁亦都俾同事笑，感受當然唔好講啦。我嘅職業咧，基本上係可以即係 support 到我去去到退休，我都好穩定。當時我嘗試咧係翻我以前居住個嘅長洲咧做一啲義工啊，同個區議員咧借咗佢個 office 咧，係幫一啲當地嘅小朋友補習，但係咧就。補到咁上下咧，我覺得咦，好似個動力咧係一路少。做咗一個 term， 即係由九月去到六月啦，咁就停咗啦。我每一次咧，我唔介意咧，即係好熱心地做一件事啦，但係咧即係好似好快
嚇，好快咁就我又好爛，好快咁爛卻咗落嚟啦。阿 Ben 喺27歲結婚，婚後依然將好多時間投放去做善事。當仔仔喺98年出世之後，佢更加樂於父子兵上陣，齊齊做義工。基督徒朋友問我咧，佢話啊，喂阿 Ben， 你做呢啲事，你係唔係翻教會㗎？咁好多人都問過我，我話冇喎，我唔需要翻教會都咁，即係都可以做到呢啲事㗎啦。佢哋好多教徒咧，星期六日咧，佢哋好熱誠嚇，好誠懇嚇咁翻教會。但係星期一至五咧嚇，喺我哋身邊嘅嚇職場啊，或者身邊嘅人咧嚇，未必係俾到一個好嘅見證。咁我哋都親眼見到咧，係即係令我係反感。教仔仔嘅問題咧嚇，咁啊即係有時都同我太太有啲爭執啊嚇。咁我家姐咧就邀請我哋翻去教會。當時講到咧就話，我哋一定要將嚇呢個信仰咧係帶出去教會裏邊嚇，要行出嚟嘅。要在生活上面做得到的，就不是聽了就算了。我說咦、基督教不是說就算，不是俱樂部來的嗎？原來牧師都要教徒奉行的、只是、會不會是有些教徒、回來、所謂棄、不是關基督教的事，是關個別教徒的事。如果張牧師呢、所提到的信仰、真的可以帶得出去教會咧，即係證明咗基督教咧能夠係喺社會上邊咧係落實嘅。咁我就覺得咧嚇，基督教或者呢個神咧就真係可以信。06年任職環保署嘅 Ben 由市區被調去離島工作，要離開工作咗11年嘅崗位，佢唯有接受人生有好多無法選擇嘅改變。在这个时候，他开始每星期都会追一个电视节目。星火飞腾这个节目呢，我有时都在电视呢看得到。我看到很多故事，我绝对相信是一个真实的故事。我看到很多很多生命呢，是因为信了耶稣之后得以改变。例如 有一个做理发师的，心里怎样信了耶稣之后、改变了之后、怎样去同在庙街、帮一些即露宿舍理发、见到人家那个改变呢，有一个即很有钱的人、或者是有一个很好职业的人、放低晒去服务一些即、服务一些是社会上面贫困的人，其实这个是我梦想的，不嬲都是的，但我似乎放不低、我都 很希望有一些比较舒适的生活、都希望是自己的收入是稳定的。即我自己又想、会不会如果我信了耶稣之后、我都有一个改变，我要的改变并不是即、我更丰足的生活，我要的改变就是好像他们这样改变、所以呢就即在一个报道会里面呢，我就决志信耶稣。 CBN 的网页那里、有一个 corner 呢就是给我们祷告的、当时呢我自己的经济呢就、即有些少困难的、咁我亦都嘗試將我嗰個心結咧擺咗嗰個禱告嘅 corner 喺度咧，係要求星火飛騰嘅同事咧同我一齊禱告嘅。好快就即係用翻 email 話翻俾我知啦，佢哋幫我真係呢件為咗呢件事咧係禱告嘅。咁我即係當然係多謝佢之餘啦，咁即係竟然咧嗰個困難咧好短時間咧亦都解決咗。我就問自己啦，咦係咪？神真的听到告的呢，亦都是回应我祷告的。翻教会看圣经，阿 Ben 明白施比受更为有福的道理，更令他做善事不再好像以前那样只是三分钟热度。听牧师讲到，其中有一次他又说、原来我们的心里面、即我想是比喻、有一个窿的、这个窿你用即世间的东西是填补不了，原来我们是神造的儿女来的、我们离开了神，我们跟他的关系断绝了之后、我们的心呢就遗留了一个窿在这里、唯有我们是回到去那里、他才可以填满我们那个、心的窿。每一个礼拜呢、星期日呢、很早、六点钟我就起身、就会买几十个面包啦去中环比利街拜给婆婆、这么长的日子每一个礼拜这么做、以往我未信主的時候絕對做不到，也都沒什麼能力、但似乎現在改變很有趣、改變雖然都有 有些挑戰，或者有些引誘、很累、或者心情不好、不想跟人溝通、但每一次我經過禱告
好像有動力推喎。佢話：喂，我已經實現了你的夢想喎，你不要推遲喎。每一次都能夠係克服得到。佢以前都是咁樣做好，而家做的好咧，係從心入邊發出嚟。我相信神在他心目中咧，就即係動咗善功，去鼓勵佢。有一次咧，我就見到啲婆婆買啲舊衫啦，執咗好多袋，十幾袋啊，俾佢哋賣。見到佢哋賣咗啲衫，可能賣咗好似$5啊、$10啊，啊賣對波鞋啊，賣咗$20啊。佢已經好開心，佢竟然同我講啊，即刻賣咗，好開心。我見到佢咁嘅喜悦咧，我就好開心過去啊！做完呢事翻嚟啦嚇，我係完全冇嗰種空虛嘅感覺。在教养孩子方面，阿 Ben 和太太亦开始有同一嘅理念，就是以圣经为基础，再加上自己的言传身教。身为一个爸爸吓，咁我仔仔已经10岁了，咁我希望咧，我系用即系圣经嘅教导啊，教养佢做一个善良正直嘅人。我觉得咧，聪明叻咧吓，即系未必系即系对啊，未必系好有用嘅而家，因为咧吓，而家呢个网络时代咧啊，即系由啊，好簡單嘅烹飪啊，或者去到呢個做完原子彈啊，都可以喺 internet 嗰度揾得到啊。即係而家我哋反而咧，我會覺得咧，我會教養啊小朋友啊一個正直、一個善良嘅心咧，係多過淨係知識嘅啊傳授。喺四川大地震，好短嘅時間嚇，幾秒嚇，甚至更加短嘅時間啦，連生命都冇埋啊！我嘗試同我仔仔即係解釋啦嚇，即係有啲人生命是不對揀的，很多人是很困苦，但是現在我跟我姐姐說，現在爹地在揀我，我們要選擇做幫人幫自己。如果我們生命只是定焦，只是聚焦在自己身上，我會覺得很膚淺。為別人做一些事，我們又開心，人家又受益，這些事是即是何樂而不為呢？2007年，阿 Ben 开始在福音机构做义工，每个月定期去到精神病康复中心探访，他体会到有别于以往做好事的感受。天堂没人来疏我们的，即是几个人，有三两个人，但是离一次，即是我们的那个热诚真的打破了个隔膜，他一路去到告诉你有什么困难，有时吃了药很辛苦，或者屋企個困難啊，屋企有即係有細路，又要等佢照顧啊，嚇咁，即係我同你一齊祈禱。唔單止咧係帶一個好短暫嘅開心俾你，咁我哋亦都即係好相信咧嚇基督教嘅信仰咧嚇，或者主耶穌咧能夠喺佢生命咧係動到工嘅，真係可以改善呢個病情。嚟到呢度咧，我就好開心啊！點解我莫名其妙咁開心？真係。係啊，嚇唔知係咪自己啊？自己同呢班老友記已經係建立咗咁耐嘅感情。有一班志同道合嘅，即係嚟自社會各階層嘅弟兄姊妹一起去侍奉呢件事咧，亦都係奉耶穌嘅名，我覺得好自豪能夠令到自己即係做一啲即係以往都想做嘅事，但以往我絕對冇能力去做但係而家每一次做都好似真係如虎添翼咁樣，即係做得好起勁。捐钱、派面包、关心弱势社群，今日阿 Ben 依然将大部分嘅时间发展自己嘅慈善事业。喺过程当中，佢更发现自己以往嘅盲点。以往咧，我就即系成日用放大镜睇基督徒，觉得基督徒系应该完美。咁所以咧，我一见到即系某啲基督徒有啲刺喺度咧，我就觉得好隐眼我冇睇晒佢其他嘅嘢。咁但系而家到即係逆轉咗咯喎！我身為一個基督徒，原來我自己都係咁不濟，我自己即係好多嘢都係有待改善。我自己絕對唔係一個完美嘅人只係我哋知道認識到即係有一個完美嘅主做我哋嘅榜樣叫我哋去效法佢。生命咁短暫，我過咗40多年咯喎，咁我仲有嘅時間應該都唔多，剩翻啲時間，我哋點去做呢？
我自己咧就即係希望咧啊，有咗選擇嗰陣時候，我哋要作出一個即係啊合乎聖經嘅選擇啊，即係跟翻聖經個教導，行公義啦，好憐憫啦。而家咧，主耶穌已經入咗嚟我嗰度喎嚇啊！我而家坐喺佢隔離啊，由佢負責去揸車啊，咁變咗咦啊，我都唔需要擔心，我行緊呢條路一定係啱。睇完阿 Ben 嘅故事，我就諗信耶穌同唔信耶穌嘅人有啲乜嘢分別呢？既然大家都會做好人好事，信仰嘅意義又喺邊一度呢？阿 Ben 俾我哋一個最好嘅例子，係佢信耶穌嘅前後，佢雖然一樣做好事，但係你可以睇到佢而家咁去做，係單單回應耶穌嘅愛，不求回報，而且仲好有動力去持續添。信仰係你自己同耶穌之間嘅決定。咁當阿 Ben 立定心意之後，佢發覺原來有好多嘅同路人陪佢行呢條路。或者你都好似阿 Ben 咁，已經睇咗《聖火飛騰》好耐啦。你有冇諗過，其實耶穌已經喺你嘅心度敲門，等緊你俾佢進入你嘅內心，就好似以往咁多集嘅嘉賓一樣咧。冇錯，今日可能係平平無奇嘅一日，但亦可能就係你人生中最重要嘅一刻。如果你願意打開心門俾耶穌，我邀請你而家就跟我同耶穌咁樣講啦。親愛嘅耶穌，多謝你不斷話俾我聽，你愛我。我睇到咁多嘅故事，我知道你真係好愛人。我而家願意用信心打開我嘅心門，我邀請耶穌進入我內心裡面做我嘅救主。我願意一生跟隨你，求你做我生命嘅主人，帶領我走一條光明嘅、豐盛嘅、平安嘅路。多謝你愛我，主耶穌。要认识耶稣，除了跟他倾诉，你还可以跟我们这一班想与你同行的朋友一起倾下偈的。嗱，欢迎你即刻打嚟 CBN 热线，号码是3188-3803，我们很乐意聆听和帮助你的。如果刚才你又跟着我们真心跟耶稣倾偈，希望你即刻打嚟跟我们分享这个好消息啊！我们会送给你 CBN 制作的《星火飞腾》第一辑经典系列的 VCD， 让你知道怎样每日与耶稣同行。同時歡迎你打電話或者用手機短信同我哋聯絡，將你嘅禱告需要話俾我哋知，等我哋同心為你向耶穌交託。本地嘅朋友可以打65265508，中國內地嘅號碼係13143895508。你仲可以 click 上嚟我哋嘅網址，喺3月31日之前成為我哋 CBN 之友，更加有機會獲得我哋最新出版嘅《星火飛騰200集紀念》嘅 DVD。而為了要紀念《星火飛騰》踏入200集和 CBN 踏入成立5周年，我們將會在接下來的3月20日星期五晚在北角宣道會舉行《星火飛騰》200集感恩會。當晚我們更加請到剛剛接受完換腎手術的李前鋒醫生分享，歡迎你一起來見證這個重要時刻。看過今集《星火飛騰》，希望你可以成為下一位阿 Ben， 將來成為我們的《星火飛騰》的主人翁。其實 CBN 自從在2005年開始播放《星火飛騰》，4年嚟一直從未停止過。無論是名人或者你我一樣咁樣嘅星斗市民，只要是好嘅故事，不分男女，不分宗派，我哋都花盡心思呈現喺觀眾嘅眼前。除了在香港，我們亦在美國三藩市、蘇里南同埋塞內加爾每星期向當地嘅華人播放《星火飛騰》。能够让更加多人认识耶稣，得着生命的改变，是我们最大的鼓舞。不过要每星期都在这里跟大家分享故事，镜头背后要做的功夫一点都不少的。由落手制作以至到争取播放的时段，实在需要很多资源。面对金融海啸、经济衰退，我们都难免面对困难的。虽然是这样，我们仍然会继续关心世界各地社会上有需要的人，更加愿意每星期透过电视将耶稣的爱带给每一个人。如果你都认同我们的事工，我们很想请你成为我们的伙伴。无论你以祷告、金钱或者任何方式，都是对我们最大的支持。你亦都可以登上 CBN 的网址，了解我们除了制作电视节目以外的其他事工。世人啊，耶和华已指示你何为善，他向你所要的是什么呢？只要你行公义、好怜悯、存谦卑的心，与你的神同行。